Hello students, good morning. Welcome to Karthikeya Academy. Prasuda competitive exams ki current affairs patra chala ekkuvaga undi. So the importance of current affairs is day to day increasing. The aspirants are preparing for current affairs from different magazines and current affairs magazines and from the newspapers. So what the Karthikeya Academy is doing on regular basis. If you visit our website www.karthikeyaacademy website where you can access our entire information in your tips. If you see the daily current affairs, here we are uploading the daily newspaper of Hindu newspaper and the Indian Express and the editorial parts. Come to the daily current affairs. If you see the daily current affairs, it is actually a very hectic program. That is, aspirants are very confused that where actually the current affairs has to be read. So for that platform, we have created a very simple formula. That if you visit our Karthikeya Academy website, the entire programs we have designed in a systematic order. If you see that, so the daily current affairs we have been uploading here, and it's a team of 6 members is working to upload this current affairs, including me. If you touch on the 18th November 2019 of current affairs, where we can see the entire informations in a very systematic order. The daily current affairs, 18th November 2019, the first one, water quality report. Yes, water is the most important for living beings. So the water quality report was recently released by the Union Ministry of Consumer Affairs. And second important is Agni 2. This is also very important current affairs. What is meant by Agni and what are these kind of missiles? You can see that ballistic missiles in the newspaper. You will be confused sometimes what is meant by missile and what is the range of it. So at what distant the range is going to be covered, like this, the questions are asking. So if we are basically focusing on the news which is covering in the current affairs, and prasuda newspaper lo vastunnatundi current affairs ni adharanga teeskoni. So meeku first news ane vishayam ikkada kanipistundandi. India successfully conducted the first night trial of Agni 2 missile from Dr. Abdul Kalam Island of Orissa coast. Earlier than Veerar Island and Pilchavaru, recent the Abdul Kalam Island ka peru maarchadam jarigindi. So kabatti Agni 2 missile anedi oka surface to surface, surface to air or air to air ani mana examination lo adiginatlayite, surface to surface ane missile ga manaku anipistundi range based on the Agni 1, Agni 2, Agni 3. So Agni ane missile ni Dr. Abdul Kalam gari yokka mansa putrika ga manu pilustu untam, because Dr. అబ్దుల్ కలాం గారు మిస్సైల్ మ్యాన్గా మనం వింటూ ఉంటాము, చదువుతూ ఉంటాము. సో ఆయన తయారు చేసినటువంటి అద్భుతమైన మిస్సైల్స్లో అగ్ని మిస్సైల్ కూడా చాలా ప్రాధాన్యత ఉంది. సో కాబట్టి ఈ విషయాన్ని ఒకసారి మనం చెక్ చేసుకోవాలి, దాని యొక్క రేంజ్ కూడా మీరు చూసుకోవచ్చు. నెక్స్ట్ ఇలా మనం డైలీ కరెంట్ అఫేర్స్ని చాలా సిస్టమేటిక్గా రన్ చేయడం జరుగుతుంది. సో జర్మన్ పార్లమెంట్ పాస్ ది క్లైమేట్ ప్రొటెక్షన్ యాక్ట్, నేషనల్ కమోడిటీ అండ్ డెరివేటివ్స్ ఎక్స్చేంజ్, దిస్ ఇస్ వన్ మోర్ ఇంపార్టెంట్ న్యూస్, అండ్ పంజాబ్ Preservation of Subsoil Water Act 2019, this is also very important. And contempt of court, this is a recent important information that the Contempt of Court Act of 1971 divided the contempts into civil contempts as well as the criminal contempts. The basic difference may chudandi, definitely bit munchi mana oka group 1 point of view, civils point of view and group 2 point of view kuda questions expect cheyachu. Right, rules notified to bring the financial firms under IBC, Insolvency Bankruptcy Code antam, IBC ante dani gunchi information ivadam jarigindi. Next, likewise we have added so many current affairs into this one. Now uddesham entante current affairs oka pradhanyata daily perugutundi kabatti okkasariga monthly current affairs magazine chadukoni vaati nunchi content by heart chesekanna daily current affairs chadavadam anedi meeku chaala easy ga untundi. Now come to the weekly current affairs. If you click on weekly current affairs magazine, you will be given a weekly compilations of the entire week. So ee weekly compilations lo meeku aa week lo unnatuvanti total compilations clear ga ostayi. Vaati kinda practice questions tho paatu aa weekly test series kuda upload cheyabadtundi. Next, monthly current affairs. Mana monthly current affairs magazines kuda ikkada upload chesamo. Ee month ka month meeku almost current affairs magazines anni kuda chaala systematic upload avutu untayi. Come to the test series. టెస్ట్ సిరీస్కి వస్తే డైలీ టెస్ట్ సిరీస్, వీక్లీ టెస్ట్ సిరీస్ అండ్ మంత్లీ టెస్ట్ సిరీస్. డైలీ టెస్ట్ సిరీస్ వీఆర్ అప్లోడింగ్ 10 క్విజ్ టైప్ ఆఫ్ క్వశ్చన్స్ ఫ్రమ్ ది కరెంట్ అఫేర్స్ బేస్డ్. సో మీరు గ్రూప్ 2 ప్రిపేర్ అవుతున్నారా, సివిల్స్ ప్రిపేర్ అవుతున్నారా, ఆర్
మీ ఎగ్జామ్ ప్రిపేర్ అవుతున్నారో చూసుకుని డైలీ ప్రాక్టీస్ క్వశ్చన్స్ మీరు చేసుకోవచ్చు. ఇక్కడ మీరు అప్లై చేసేటప్పుడు మీ యూజర్ ఐడి, ఈమెయిల్ ఐడి, పాస్వర్డ్స్ అడుగుతూ ఉంటుంది. దాన్ని ఒకసారి సబ్స్క్రైబ్ చేసుకుంటే సరిపోతుందండి. తర్వాత మనం కార్తికేయ అకాడమీ మెయిన్ పోర్టల్కి వెళ్ళిపోదాము. రైట్, హియర్ యూ గో. దెన్ మంత్లీ టెస్ట్ సిరీస్ ఆల్సో విల్ బి అప్లోడెడ్ హియర్. దెన్ ఫ్రీ డౌన్లోడ్స్ హియర్ వీ హ్యావ్ అప్లోడెడ్ ఆల్ ద ఎన్సీఆర్టీ బుక్స్. ఎన్సీఆర్టీ ఈ రోజుల్లో ప్రాధాన్యత చాలా ఎక్కువగా ఉంటుందండి. బేసిక్ ఇన్ఫర్మేషన్ అంతా మనకి ఎన్సీఆర్టీలో దొరుకుతూ ఉంటుంది. ఎన్సీఆర్టీ బుక్స్ మార్కెట్లో మనం కొనాలి అంటే దాదాపుగా 8,000 రూపాయల నుంచి 9,000 రూపాయలు ఖర్చు అవుతూ ఉంటుంది. సో కాబట్టి మేము ఏం చేస్తామంటే సాఫ్ట్ కాపీస్ అన్నీ కూడా ఎన్సీఆర్టీ సిస్టమేటిక్గా ఇక్కడ అరేంజ్ చేయడం జరిగింది. ఇఫ్ యూ క్లిక్ ఆన్ ఎన్సీఆర్టీ ఆఫ్ ఎనీథింగ్ హిస్టరీ ఇఫ్ యూ వాంట్ టు డౌన్లోడ్ ఇట్, ఆల్ ద హిస్టరీ బుక్స్ వీ హ్యావ్ అప్లోడెడ్ ఫ్రమ్ 6th క్లాస్ టు అప్ టు 12th క్లాస్. మీరు ఇన్ఫర్మేషన్ చాలా సిస్టమేటిక్గా యూస్ చేసుకొని డౌన్లోడ్ చేసుకోవచ్చు. ఎన్సీఆర్టీస్ నుంచి ప్రత్యేకంగా నోట్స్ అయితే తయారు చేసిన అవసరం లేదండి. ఒక బేసిక్ రీడింగ్ మాత్రం ఇవ్వాల్సి ఉంటుంది. బేసిక్ రీడింగ్ అంటే ఏంటంటే అసలు వాట్ ఈజ్ మెంట్ బై ద బేసిక్ బుక్స్ ఆర్ ఫౌండేషన్ ఫర్ ది కాంపిటేటివ్ ఎగ్జామ్స్ యూ కెన్ సీ ఫ్రమ్ ది ఎన్సీఆర్టీ బుక్స్. సో దట్స్ వై వీ హ్యావ్ అప్లోడెడ్ ఆల్ ది ఎన్సీఆర్టీ బుక్స్ ఇన్ ఏ సిస్టమేటిక్ ఆర్డర్. దెన్ కమ్ టు ద అదర్ ఫ్రీ మెటీరియల్స్, ఇగ్నో మెటీరియల్స్ అండ్ ఎన్ఐఓఎస్ మెటీరియల్స్. ఇగ్నో మెటీరియల్స్, ఎన్ఐఓఎస్ మెటీరియల్స్ కూడా చాలా వరకు కాంపిటేటివ్ ఎగ్జామ్స్కి ఉపయోగపడుతూ ఉంటాయి. మార్కెట్లో దొరకడానికి కష్టంగా ఉంటుంది, అలాగే చాలా కాస్ట్ కూడా ఉంటుంది. కాబట్టి మనం ఈ మెటీరియల్స్ని యాక్సెస్ తీసుకుంటే చాలా ఈజీగా మనం కంటెంట్ డెవలప్ చేసుకోవచ్చు. దెన్ కమ్ టు ద యోజన మ్యాగజైన్స్ అండ్ కురుక్షేత్ర. దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ మ్యాగజైన్స్ ఫర్ ది కంటెంట్ డెవలప్మెంట్ ఫర్ ద మెయిన్స్ ఎగ్జామ్ యాజ్ వెల్ యాజ్ ద ప్రిలిమ్స్ క్వశ్చన్స్. యోజన మ్యాగజైన్ దో ఇట్ ఈస్ కాస్ట్ ఆఫ్ 10 to 20 rupees, బట్ ఐ కెన్ ఎష్యూర్ యూ ద ఇంపార్టెన్స్ ఆఫ్ యోజన అండ్ కురుక్షేత్ర మ్యాగజైన్ ఈజ్ వెరీ ఇమ్మెన్స్ ఇన్ ద కాంపిటేటివ్ ఎగ్జామ్స్. బికాస్ దీస్ బుక్స్ ఆర్ పబ్లిష్డ్ బై ది గవర్నమెంట్, సో ద బుక్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ ది కాంపిటేటివ్ ఎగ్జామ్స్. అండ్ వీఆర్ అప్లోడింగ్ ఆన్ మంత్లీ బేసిస్ ఆఫ్ దీస్ కరెంట్ దీస్ యోజన మ్యాగజైన్స్ అండ్ కురుక్షేత్ర సైన్స్ రిపోర్టర్ అండ్ ప్రీవియస్ ఇయర్ క్వశ్చన్ పేపర్స్. దెన్ కమ్ టు ద వీడియోస్ పార్ట్. వాట్ ఈస్ దిస్ వీడియో పార్ట్? వెరీ సింపుల్, డైలీ కరెంట్ అఫేర్స్ని మేము చాలా సిస్టమేటిక్గా వీడియోస్ రూపంలో అప్లోడ్ చేస్తూ ఉంటాము. ఈ వీడియోస్ అనేవి మీకు ఎలా ఇస్తూ ఉంటాయంటే, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ ఓపెన్ నవంబర్ 1 to 10 వీడియోస్ ఆఫ్ ఇట్, ఎక్స్ప్లోర్ ఇట్, వేర్ యూ కెన్ సీ ద న్యూస్ ఎనాలిసిస్ బై వన్ ఇంపార్టెంట్ పర్సన్స్ ఆఫ్ అవర్ అకాడమీ. లైక్ వైజ్ 9th November 2000 యూ కెన్ ఈవెన్ లిసన్ టు దిస్ వాయిస్, దట్ ఈస్ హౌ ద న్యూస్ ఈస్ గోయింగ్ టు బి ఎక్స్ప్లెయిన్డ్ ఇన్ ఏ సిస్టమేటిక్ ఆర్డర్ ఇఫ్ ఐ జూమ్ ఇట్. సీ ద ఇన్ఫర్మేషన్ ఈస్ ఎక్స్ప్లెయిన్డ్ బై సిస్టమేటికల్లీ. ఆబ్వియస్లీ స్పెషల్ ప్రొటెక్షన్ గ్రూప్ ఆఫ్ ఎస్బీజీ గ్రూప్ అంటే ఏమిటి, దానికి సంబంధించిన ఇన్ఫర్మేషన్ అంతా కూడా మీకు ఎక్స్ప్లెయిన్ చేయబడుతుంది. ఐడియా ఈజ్ వెరీ సింపుల్ సార్, కాంపిటేటివ్ ఎగ్జామ్స్కి ఫస్ట్ ప్రిఫరెన్స్ కాంపిటీషన్ మీద పెట్టాల్సి ఉంటుంది. కాబట్టి ఎక్కువగా మనం కరెంట్ అఫేర్స్ సబ్జెక్ట్ను ఒక సిస్టమేటిక్ ఆర్డర్లో ప్రిపేర్ అవ్వాలి. సో ప్రస్తుత కాంపిటీషన్స్ తక్కువ పోస్టులు ఉంటున్నాయి, ల్యాక్స్ ఆఫ్ ప్రిపరేషన్ జరుగుతుంది. జగన్ గవర్నమెంట్ ఏపీఎస్సీ పాయింట్ ఆఫ్ వ్యూలో వాళ్ళు జనవరిలో కల్లా క్యాలెండర్ రిలీజ్ చేస్తూ ఉంటున్నారు. దాదాపుగా గ్రూప్ 2 పాయింట్ ఆఫ్ వ్యూలో దర్ ఎక్స్పెక్టింగ్ మోర్ దాన్ 1500 జాబ్స్ కూడా వచ్చే అవకాశం ఉంది. అండ్ గ్రూప్ 1 పాయింట్ ఆఫ్ వ్యూలో దాదాపుగా 400కి అబౌవ్గా పోస్టులు వచ్చే అవకాశం ఉంది. కాబట్టి ఆస్పిరెంట్స్ ఈ అవకాశాన్ని సద్వినియోగం చేసుకోవాల్సిందిగా కోరుకుంటున్నాను. అండ్ ఫైనల్లీ మీ కింద స్క్రోల్ అవుతుందండి, కార్తికేయ అకాడమీ ఈజ్ గోయింగ్ బై లైవ్ ఆల్సో. అకాడమీలో ఎక్స్ట్రాడినరీ ఫ్యాకల్టీస్ మేము హైర్ చేసుకున్నాము అండ్ దీస్ ఫ్యాకల్టీస్ ఆర్ టీచింగ్ ఇన్ ఏ వెరీ వెరీ సైంటిఫిక్ అండ్ ప్రాగ్మాటిక్ వే. అంటే పాత విషయాల మీదే అక్కడే ఉండిపోతూ అవే ఎక్స్ప్లెయిన్ చేసుకుంటూ ఉంటే ప్రస్తుత కాంపిటేటివ్ ఎగ్జామ్కి చాలా కష్టమైపోతుంది. సో మెంటర్షిప్ కానీ టీచర్షిప్ కానీ చాలా సిస్టమేటిక్గా అరేంజ్ చేస్తాము. సో బోత్ ఆన్లైన్ ఆఫ్లైన్ రెండు అరేంజ్ చేస్తాము. ఎవరైనా రూరల్ బ్యాక్గ్రౌండ్లో ఉండి ఈ సిటీస్కి వచ్చి కోచింగ్ తీసుకోలేకపోతున్నారంటే కార్తికేయ అకాడమీ మొబైల్ యాప్ ఉంటుందండి. మీరు జస్ట్ ఒకసారి కాల్ చేస్తే చాలా తక్కువ కాస్ట్లోనే ఈ మొబైల్ యాప్ ప్రొవైడ్ చేయబడుతుంది. అండ్ ఈ మొబైల్ యాప్లో ఉన్నటువంటి వీడియోస్ రికార్డ్ చేయబడవు, స్క్రీన్ రికార్డ్ పనిచేయదు, దేనికి పనిచేయదు. ఓన్లీ మీ క్లాసెస్ మాత్రం మీరు చూసుకునే అవకాశం ఉంటుంది. ఒక వీడియోని మల్టిపుల్ టైమ్స్ కూడా చూసుకునే అవకాశం ఉంటుంది. కాబట్టి ఈ అవకాశాన్ని ఉపయోగించుకోవాల్సిందిగా కోరుకుంటున్నాను. సో థ్యాంక్ యూ వెరీ మచ్ ఆస్పిరెంట్స్, ఆల్ ద బెస్ట్. వీఆర్ గోయింగ్ టు క్లియర్ దిస్ ఎగ్జామ్ దిస్ ఇయర్ ఇట్సెల్ఫ్. థ్యాంక్ యూ వెరీ మచ్, హ్యావ్ ఎ నైస్ డే.